그냥 보리밥을 좋아했어 원래? 보리밥이 좋아하고 보리밥이 소화가 잘 되고 그때 여기다 이렇게 나물 여러 가지 넣고 강된장을 넣고 비비는 거야 이렇게. 반찬이 아주 여러 가지 잘 나오네. 열무김치도 있고 생채도 있고 감자조림 있고 배추김치도 있고 그것들이 뭐 잡채, 제육볶음, 마늘종, 가재미를 튀겨서 미역국도 있고 또 양배추 이거 싸먹으라고. 이야 이거 맛있다. 양배추도 싸먹어.